ও যে ভিডিও একটা আইছে, সনবিলর, সনবিল যাইছি নি? এটা মারলো তোর ব্যাপারটা। আচ্ছা, দেখি। ইস রে, টেকা দিন থাকতে গেলাম মানে। ওই, তুমি কিতা দেখরা? রিলস না, দেখি। রিলস দেখি। দেখরা? তুই কিতা লই আইছস রে? আইছলাম তো সনবিল যাইবার লাগি। সনবিল, সনবিলর আমরাও দেখি আর ভিডিওটা দেখি আর সনবিল যাইবার। আমার টাইন তো টেকা আমার টাইন আছে। আচ্ছা, আমার টাইন 1-2 হাজার। আমার টাইন নাই তো, আমি তো তোমার টাইন আছে নি? আমার টাইন টেকা 1000 আছে। তোমার টাইন? আমার টাইন। ওই, ওরা কোনো হলো সনবিল যাইছিল না। ও। তুই তোর বাপর কাছে লই আস না টেকা 1-2 হাজার। আমার বাপ এই কিফটার ঘরর কিফটা দিব নি? দিব না। না, ইখান তো আমি কিলা পারি? আগে মারতেও পারে আমার। ওই। আমার টাইন তো আছে টেকা 1000। করতে কিনা আরো 2000 টেকা আনা লাগবে। ও, আরো 1000 টেকা আনা লাগবে। আর কিতা কথা বললাম তোমরা? ওই। তোর আমার তো, তোর টাইন কত আছে? 2000 আছে আমার। 2000। তো আমরা দুইটার অই গেছে। তো এখন এক কাম করি, তুই তোর ঘর থাকি যেলা পারস 1500 টেকা এগু বার কর, আর আমরা দুজনে তোরে 500 টেকার ব্যবস্থা করি দিমু যে কোনো লাইনে, আর তুই তোর ঘর থাকি 2000 টেকা বার কর। ইয়া আল্লাহ রে। 1500 টেকা বার কর। বাবা, ডরাইয়া যদি মারে বেন্দা দি সেন্দা দি, ওটার ডর করে। এটা কথা কস না। তো এখন কিতা করতে যাই? টাইম তুমি 1500 টেকা বার করতে পারবায় নি? তোর বেটা গরু রাখে এমনে ওইগুর মাথা চার সিরাইল টাকা এইগুর। কিলা কইতাম গিয়া গরু, ওখান চিন্তা করি। তো চুরি করে গরু এগু বেচিলাও না। আল্লাহ রে, আমার আব্বার কারবারও অই যাওয়া লস না। 20-22 লাখ টাকা অই যাওয়া। 2000 তার লাগিন কতদিন জিও পড়ে তার লাগিন। বুঝি আর তো আমরা কইছি তো আমরা দুজনে 500 টেকার ব্যবস্থা করি তোমারে দিমু। এসা বলে যে 1000 তোমরা তুমি ব্যবস্থা করতে। 1000 দিলে আছে, আমরা করলাম না। আমরা খানা পাইতাম, 1000 তোমারে দিলে ব্যবস্থা। উঠো। মাথা ধরছে। চলো রে, বুদ্ধি এগু বার অইছে। কিতা বুদ্ধি বার করতাম, ডরাই আর জানি, খালি 33 আর 32 মারে। কিতা বুদ্ধি? আচ্ছা, দেখো। আমার মাত শুনো। শুনো, দুইজনে। জিও করো। তে আমার ছাগল আছে নি? আছে তো, দুটো দেখ, 12-13টা। ছাগল অইবো, কত কইলে বেচিবা? আল্লাহ, আরো নিয়া যত ফালারা, জাহান্নামো নিয়া ফালাইরা না। তোমরা নিয়া কিতা করতাম, আমার মাথা গেলে না, তোমরা রাখিয়া শোন, দিন দি। আর তুমি তো আমরার লগে, তোমারে না নিয়া পারতাম না, তো কোনো এক লাইনে নিতে লাগবো তুমি। কথা নি বন্ধুত্ব নিয়মে দিতেই তো আসলে সব। দিলে কি আমরা টাইম 2000 লাগে ওই সন বিল দিতে, বাক্কা দিলে ওই সন বিল দিতে। আচ্ছা, এখন তোমার বাপে দিতে পারবা না, ছাগল চুরি করতে লাগবো, কোনটা? বাপে যখন দিলাইন তে দিলে, দেইন না তে বাদর ব্যবস্থা বাদে করিলিমু। তো তুমি আমরা 10 মিনিটের ভিতরে খবর জানাও। ইয়া, 10 মিনিটের ভিতরে? ও, আমরা খাই দিতাম। খাই দিতেন তুমি? ইয়া আল্লাহ, আমার তো মাথা কিতা করে বুকুর। আচ্ছা, তে বউ, আমার একটা মাত শুনো। ওই বাপে যখন ছাগল দেইনু না, বাদে আরবার ব্যবস্থা হয় না, আমরা একটা করমু, বুঝছো? কিতা কইছি? যদি তুমি আমারে কইও, জানাইও, যদি দিলে দিলা, না দিলেও নাই, ওখানো কইও। আর যদি দেখো তুমি চুরির লাইন পাও। ইয়া আল্লাহ, আমারে তো বিপদি বানাইতে তুমি, তাই না? আমার মাত শুনো। তোমার বাপে যদি মনে করো বাই চান্স দিলেন তোমারে টেকা, তো দিলেই দা। আর যদি দেইন না, ওখানো আরেক মাত আছে। দেইন না যদি তুমি ছাগল ওগু কলে কলে মানে আমারে মানে ফোন করিও বলে ছাগল ওগু নেওয়া, আমি জলদি বাজারে লইয়া যাই। বুঝছো? আচ্ছা, কিমান দিলাইতে পারো না, তো ডর ডর করে। আচ্ছা, যাও, দিলাই তুমি একবার গিয়া খুঁজো। আচ্ছা, তুমি একটা বার যাও। আমি একবার খুঁজি। আচ্ছা, যাও। বাই। এরে, মাথাত আটটা আইডিয়া ঘুমাইছে। কিতা আইডিয়া? কইছে? হইছে, সনবিল যাইতাম আসলে, লগর ওলা কইছে বুলে সনবিল টেকা নাই। আচ্ছা। আই, ও, ঠাকুরজির বাড়ি যাইতাম। কোন ঠাকুরজি? ও তো যে বেটায় মানে আমরা লগে যাইতো, যে ভাই, জি। ও তান বাড়ি। আচ্ছা। চলো। বাপর লগে গিয়া মিলিয়া আই। আচ্ছা, চলো। চলো, আও। ঠাকুরজি? ও বাবা, কিতা করবে? না রে বা, কুন্তা না। তোমারে বেদান দিকে দেখলাম, কানো আছলা এতদিন? বাইরে আছলাম রে বাবা, আমি আইছি মাস 1.5 মাস অইল, বুঝছো নি? এই আইছি। কিতা করো বাইরা? বাইরে তো কাজ কাম অইছে, এই কোথাও অন্য কুন্তা নাই আর কি, বাদ কুনু কাম নাই। ভালাও কাম, মতলব কোম্পানি এগুতে আছলাম পড়ো। কিতা গফ করতা আইলা? আইছলাম বাক্কা কয়দিনে তুমারে দেখা যার না, আর পাইও না লাগাল, বুঝছো? ও না, সারাদিন বাড়িত থাকি ভাই, গরুর গাড়ি এটা দিও খাইলাইন, গুয়ার গাছ এটা খাইলাইন, আমি ওটা বাড়িত ফোর দেওয়া লাগে, বাড়িত কেউ নাই, আর সুগাইগুলো ওখানে গেছি। ও ধরে নিতা। কি অইছে? যাইতাম আছলো সনবিল, বুঝছো নি? আর তুমার ফুয়াগু দারো আছলো, ফুনছে, ফুনিয়া তো জনু লই গেছে, বুঝছো নি? কান্দের, ঘর যাইবার লাগি। এখন কিতা করতে আপনে? সনবিল খানো? সনবিল আর কি পার্ক এখান আছে, বুঝছো নি? ওখানো যাইবার লাগি। এখন যাইতো সুরগাটা বড় আশা করছে, সুরগা উঠা যাইবার লাগি, বুঝছো নি? আপনে না করিও না, বুঝছো নি? আমার টাইম টেকা নাই, এনে খুলাইয়া নিলাম যে নে, টেকা সুরগা উঠারে টেকা 2000 দিয়ে ফালাইয়া। টেকা 2000 দিবা বা, আমি খানো পাইতাম পয়সা? হে? তুমরা কিমান বিদেশ থাকি কামাই কুমাই আইছো রে বা? হে? আমি চউখে পথ দেখিয়ার না, আরো টেকা কত করায়?